บ่ว่าจะชมตางเฟซบุ๊กไลฟ์นะ ใผตี้เป๋นเปื้อนเฟซบุ๊กนะ โดยอาตมาภาพ ก็สามารถฮับชมไปพร้อมกั๋นกับศรัทธาตี้ฟังรายก๋านสิริธรรมกำเมือง ตางคลื่นสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ ตี้ได้ออกอากาศสัญญาณตั้งสถานีตี้วัดบุญวาทย์วิหารพระอารามหลวง โดยเมตตาธรรมของพระเดชพระคุณหลวงปู่ พระราชธรรมาลังการ ที่ปรึกษาเจ้าคณะภาค 6 เจ้าอาวาสวัดบุญวาทย์วิหาร พระอารามหลวง และพระเดชพระคุณหลวงพ่อพระครูอนุศาสน์วรธรรม หลวงป้อเจ้าคณะอำเภอเมืองลำปาง รองเจ้าอาวาสวัดบุญวาทย์วิหาร ตี้ได้เมตตาอนุเคราะห์ หื้อติดตั้งสถานีนะ ตั้งเสาอากาศ ณ วัดบุญวาทย์วิหารพระอารามหลวง ก็เป๋นประโยชน์ สามารถหื้อศรัทธาตี้หมุนคลื่นวิทยุ 106.5 เมกะเฮิรตซ์นะ ปี้น้องเฮาจาวลำปาง ได้ฮับฟังรายก๋านนะ ธรรมะ และก็รายก๋านสาระประโยชน์ตังหลายนะ ตั้งแต่ 5 โมงเจ๊าจ๋นเถิง 4 ทุ่ม ทุกๆ วัน แต่ละช่วงเวลาก็มีทั้งเนื้อหาสาระธรรมก็ดี สาระสุขภาพก็ดี หลายอย่างอันเป๋นประโยชน์ต่อท่านผู้ฟังเนาะ แล้วก็ รายก๋านสิริธรรมกำเมือง ปกติแล้วก็มาปบมาปะกับปี้น้องศรัทธาท่านผู้ฟังในเวลา 5 โมงเถิง 6 โมงแลงนะ ทุกวัน ก็จะมีช่วงวันเวลาตี้พิเศษ ก็คือนะ ทุกวันผัดนะ ทุกวันผัดนี่ก็ขยายเวลา ได้ฮับเมตตาธรรม จากท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เปิ้นก็ได้เมตตานะ ลิงก์สัญญาณนะ ลิงก์สถานีคลื่นสีขาวเพื่อชาวประชาเนาะ ลิงก์จากสถานีวิทยุ 106.5 เมกะเฮิรตซ์ ของวิทยาลัยสงฆ์นครลำปาง จึงทำหื้อรายก๋านสิริธรรมกำเมืองนั้นดังไปนะ สู่ศรัทธาปี้น้องตี้นะ สามารถฮับฟังนะ คลื่นสถานีวิทยุนะ คลื่นสีขาวเพื่อชาวประชานะ และก็ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ได้เมตตาเวลาหื้อนะ ทุกวันผัดนี่ก็ตั้งแต่ 4 โมงแลงนะ เป๋นต้นไป แต่ว่าวันนี้ เอ๊ะ ศรัทธาญาติโยมบ่ลังพระครูสิริธรรมบัณฑิต ผ่อนาฬิกาผิดกะหา ไปงานศพมานี่ถ้าจะเมาเวลา ผ่อเวลาผิดก็มาออกก่อน ก็บ่ได้เมาเวลาอันใด ก็เพิ่งได้ฮับนะ โทรศัพท์จากท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ ปกติในเวลา 3 โมงเถิง 4 โมงแลงจะอี้นะ ทุกวันผัดนี่ก็จะต้องฟังรายก๋านสาระธรรมจากท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญเหียก่อน แล้วรายก๋านสิริธรรมกำเมืองก็จะต่อ 4 โมงแลง วันนี้ ท่านอาจ๋ารย์พระมหาสมชาติเปิ้นก็อยู่ในระหว่างก๋านเดินตางเนาะ นะ ถ้าเป๋นนกนี่ก็บินไปนะ หั้นไปนี่ ไปหลายตี้หลายตาง ตะกี้ก็อยู่ตวยกั๋นนะ ท่านอาจ๋ารย์พระมหาสมชาตินะ เปิ้นมานอนแฮมแก๋มมื้ออยู่ตี้วัดศรีภูมิมาตั้งแต่ตะวาละ มาจ้วยงานครูบาอาจ๋ารย์ มาจ้วยงานหลวงพ่อพระครูอุดมศิริทัศน์นะ ในก๋านบำเพ็ญกุศลส่งสก๋านตานคาบนะ โยมแม่ของเปิ้นเนาะ แม่เลี่ยมลือชัย อายุ 99 ปี๋ ก็วันนี้ก็ได้ประกอบพิธีเป๋นตี้เสร็จสิ้นเรียบร้อย อาตมาภาพเองก็ตะคืนนี้นะ ในนามนะ พระสงฆ์องค์เณรคณะศรัทธาวัดนะ มิ่งเมืองมูล พร้อมทั้งคณะศรัทธาท่านผู้ฟังรายก๋านสิริธรรมกำเมืองนะ บ่ว่าจะเป๋นตังลำปาง เจียงใหม่ ละปูน เจียงฮาย พะเยา เอาเป๋นว่าใผได้ยินได้ฟังรายก๋านสิริธรรมกำเมือง ตะคืนนี้ก็เป๋นตั๋วแทนคณะศรัทธาท่านผู้ฟังทุกท่านไปเป๋นเจ้าภาพนะ เป๋นเจ้าภาพเตสน์และสวดพระอภิธรรมนะ หื้อกับโยมแม่เลี่ยมลือชัย เป๋นโยมแม่ของหลวงพ่อพระครูอุดมศิริทัศน์ ซึ่งหลวงพ่อพระครูอุดมสิริทัศน์ก็มีคุณูปการต่อรายก๋านสิริธรรมกำเมืองนะ มาตั้งแต่ต้น เพราะว่าทุกวันอังคาร วันพัด วันเสาร์นะ ของทุกสัปดาห์ อาตมาก็จะได้นำเสียงนะ เตสน์ธรรมของหลวงพ่อพระครูอุดมสิริทัศน์นะ มานำเสนอหื้อศรัทธาตี้อยู่ตังบ้านตังจอง ตี้เปิดฟังเฟซบุ๊กไลฟ์นะ ได้ฮับชมฮับฟังธรรมนิยายปื้นบ้านล้านนา ซึ่งเป๋นก๋านแสดงธรรมโดยหลวงพ่อพระครูอุดมสิริทัศน์ หลวงพ่อเจ้าคณะตำบลตุ้งฝาย เจ้าวัดวัดศรีภูมิมานะ บ้านต้าส้มป่อย ตำบลตุ้งฝาย อำเภอเมือง จังหวัดลำปาง อีกอะเนาะ หลวงพ่อก็มีเมตตาธรรมส่งนะ ไฟล์เตสน์ธรรมมาเปิดตลอดเวลา มาบัดนี้นะ โยมแม่ของเปิ้น แม่เลี่ยม ลือชัย อายุบ่ใจ้น้อยๆ นะ ศรัทธาญาติโยมตังหลาย 99 ปี๋ 99 ปี๋ หาได้ยาก คนลำปางนี่ สถิติคนผู้สูงอายุนี่ อายุมั่นขวัญยืน อายุนักตี้สุดในประเทศไทยนะ สถิติลำปางนี่ อันนี้นี่เป๋นสถิติตี้น่าภาคภูมิใจ๋ น่าภาคภูมิใจ๋นะ เออ สถิติผู้สูงวัยจ๋ำนวนนักตี้สุด จ๋ำนวนนักตี้สุดในประเทศไทย คือจังหวัดลำปาง เป๋นก๋านบ่งบอกเถิงว่า คนลำปางนี่สุขภาพดี สุขภาพดี แต่ถ้าหากว่าอากาศมีค่าฝุ่นละออง PM สูงอย่างอี้ทุกปี๋นี่ก็บ่แน่เนาะ ในอนาคตเบื้องหน้านี่ก็อาจจะต้องสละแชมป์นี่ไป เออ ก็ส่งผลหื้อสุขภาพของคนลำปางได้เหมือนกั๋น แต่ถ้ามีก๋านปรับปรุงแก้ไข ป้องกั๋นป้องปรามนะ โดยความร่วมมือของหมู่เฮาปี้น้องจาวลำปางทุกผู้ทุกท่านนะ ได้นะ หื้อความร่วมมือ พอเถิงหน้าหนาวนะ และก็ออกแล้งแห้งไขมานี่ เฮาก็จ้วยกั๋นเนาะ บ่เผาขยะในตี้แจ้งนะ ทุกกรณี และก็บ่เผาป่านะ บ่นำค่านิยมผิดๆ มานะ กึ๊ดว่าก๋านนะ เผาป่านี่เปื้อหื้อผัก อะหยังก่อ ผักหวานมันโป่งนี่นะ เออ พ่องก็เข้าใจ๋ผิด หื้อผักหวานมันโป่งพ่อง พอฝนตกนะ ฝนตกมาหาใดแล้วก็เห็ดถอบจะออกพ่องอี้นะ พ่องก็มีค่านิยมนะ ความเข้าใจ๋อย่างอี้มาตลอดนะ ก็เลยปากั๋นเผานะ ปากั๋นเผา แล้วก็แหมอันนึ่งนี่ก็เป๋นปัญหาก็คือว่า พอเกี่ยวข้าวเกี่ยวนาเสร็จนี่ก็มีก๋านนะ เผาเฟียงเนาะ เออ เปิ้นก็มี ส่วนมากเปิ้นก็ ตังคนลำปางนี่จะนิยมปลูกถั่วกั๋นนะ ถั่ว บ่ว่าจะเป๋นถั่วดิน ถั่วเหลือง แต่ก่อนนี่ก็ยึดถือปฏิบัติกั๋นมา เอาเฟียงนะ ไปเกี่ย เปิ้นฮ้องเอาเฟียงไปเกี่ย ก็คือไปหว่านเต็มนานะ แล้วก็จุดไฟเผาอะกะ เปื้อหยัง คือด้วยความตี้ว่าสะดวกสบายเนาะ คือเปิ้นใค่เผาหญ้าอี้เต๊อะ เออ เปิ้นใค่เผาหญ้าตี้มันแซมออกมา เปื้อหื้อมันสะดวกในก๋านปลูกถั่วมันง่าย และแหมอย่างตอเฟียงตี้เฮาเกี่ยวข้าวนะ ตอมันยังโผล่มาอยู่ เออ ถ้าจะมาไล่ตัดมันก็เสียเวลา หรือใจ๊วิธีเผานี่แหละ แต่พอเหมือนข้าว ศรัทธาญาติโยมตังหลาย มันก็ควันเนาะ ก็ไปเกาะกลุ่มกั๋นในอากาศ ลำปางก็เป๋นเมืองแอ่งกระทะ ลมไปตังเหนือนะ จากตังเหนือไปตังใต้ ตังใต้ไปตังเหนือ ตะวันออกไปตังตะวันตก เหีย ข้ามไปเหีย เออ มันบ่ปัดควันไฟไปสักกำ ก็ผลกระทบก็ตกตี้ศรัทธานะ คนลำปางเฮานี่แหละเนาะ เพราะฉะนั้นก็เนาะ จ้วยกั๋น จ้วยกั๋น เฮาก็งดกั๋นเผาป่าเหียพ่องเนาะ เออ ตึงวันนี่ออกไปตังนอกตังป่าน ลองแหงนผ่อฟ้าเต๊อะ หาเมฆสักก้อนตึงบ่ปะ เออ วันก่อนโยมนะก็ เปิ้นลุกตังกรุงเทพฯ มากะ เออ เปิ้นว่า แม่เจ้าเนี่ย อู้ หมอกก่ำลังดีอี้ลอ นะ เปิ้นอวดคนตังกรุงเทพฯ เปิ้นนะ เออ ว่า อู้ ลำปางอากาศดี ว่า ตื่นเช้ามายังมีหมอก เนี่ย ยังมีเมฆหมอกอยู่ เออ ตี้ไหนได้แต๊หมอกควัน ขวายมากั๋นยังมีอยู่ เออ เนี่ย เข้าใจ๋ผิดกั๋นนะ ศรัทธาญาติโยมตังหลายนะ ก็ พูดเถิงผู้สูงอายุเนาะ ว่าผู้สูงอายุลำปางนี่ยัง นะ สถิติเหนียวแน่นอันดับหนึ่งเนี่ย แม่เลี่ยมลือชัยนี่ก็อายุยืนเนาะ 99 ปี๋ ศรัทธาญาติโยมตังหลาย นะ ใผใค่อายุยืนเหมือนแม่เลี่ยมลือชัย 99 ปี๋ แม่เลี่ยมมีเคล็ดลับนะ มีเคล็ดลับเนาะ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ไหว้สา ท่านอาจ๋ารย์เข้ามาตั๊กว่าชัดเจนดีครับนะ ขอกราบขอบพระคุณตี้ได้เมตต๋านะ ลิงก์สัญญาณ หื้อรายก๋านสิริธรรมกำเมืองดังไปจ๋นเถิงละปูนเจียงใหม่เนาะ วันนี้ 2 ชั่วโมง จะเอาหยังมาอู้มาเอ่ย ก็เดี๋ยวติดต๋ามฮับฟังกั๋นไปเนาะ แม่เลี่ยมเปิ้นได้บอกสูตรไว้เนาะ ศรัทธาญาติโยมตังหลาย ใค่หื้อมีสุขภาพดีนะ และก็บ่เป๋นโรคภัยไข้เจ็บ เปิ้นว่า นึ่ง มีวาสนาเป๋นทุนนะ มีวาสนาเป๋นทุน สอง มีบุญเป๋นยา สาม มีเมตต๋าเป๋นบ้าน สี่ มีลูกหลานเป๋นผ้าห่ม ห้า มีอารมณ์แจ่มใส สูตรของคนอายุยืนนะ ยาอายุวัฒนะของคนอายุยืนเนาะ ศรัทธาตี้ฟังอยู่ตังบ้านตังจอง ใผเลยวัยเกษียณนะ ใค่มีอายุยืนไปแหมนะ จาก 60 ก็ต่อนะ อายุวีซ่าไปแหมนะ 30 ปี๋ 40 ปี๋ เอาปอ 100 เลยก็ได้นะ หรือ 120 เหมือนนางวิสาขานะ ก็เพราะว่ามีวาสนาเป๋นทุน ก็คือว่าบุญดีในจาติปางก่อน โดยเฉพาะนะ เปิ้นได้ฮักษาศีลข้อตี้หนึ่งนี่ ในอดีตชาติ เปิ้นว่าคนมีอายุยืนในปัจจุบันชาตินี่นะ เพราะว่าบ่เบียดเบียนนะ สัตว์ตั๋วน้อยตั๋วใหญ่ บ่เบียดเบียนคนตวยกั๋น บ่ไปทะเลาะเบาะแว้ง บ่ไปตี๋ไปต่อยใผนะ เพราะฉะนั้นไปตางใดเฮาก็บ่ต้องระแวดระวังนะ กั๋วว่าเปิ้นจะมาลอบทำร้าย จะมาตี๋มาต่อยเฮา เพราะว่าเฮาไปเบียดเบียนใผ เพราะเฮามีความเมตต๋าเนาะ ปรารถนาหื้อเปื้อนร่วมโลกเฮามีความสุขเหมือนกั๋นทุกผู้ทุกคน มีอะหยังเฮาก็นะ หื้ออภัยซึ่งกั๋นและกั๋น ก็เนี่ยหื้อเป๋นคนมีอายุยืนเนี่ย เปิ้นว่ามีวาสนาเป๋นทุน ก็เพราะว่าจาติก่อนเป๋นคนตี้บ่เบียดเบียนนะ คนและสัตว์ ก็เลยส่งผลหื้อในจาตินี้นั้นมีอายุมั่นขวัญยืนเนาะ มีบุญเป๋นยานะ แม้เกิดมาเป๋นคนในนะ จาตินี้ก็บ่ประมาทนะ บ่ประมาท ก็หมั่นสั่งสมบุญกุศลนะ หมั่นสั่งสมบุญกุศล บ่ว่าจะเป๋นบุญกิริยาวัตถุสาม บุญกิริยาวัตถุ 10 นะ สามก็มีทานศีลภาวนานี่แหละ หมั่นนะ สั่งสมเอาไว้ ทั้งนี้ทำไปแล้วเกิดบุญ บุญก็คือความสุขเนาะ ความสุขนี่แหละนะ ก็ทำหื้อชีวิตของคนนี่นะ มีอายุมั่นขวัญยืนนะ มีอายุมั่นขวัญยืน มีเมตต๋าเป๋นบ้านนะ มีเมตต๋าเป๋นบ้าน ก็คือบ่เบียดเบียน ก็ต้องมีความเมตต๋านะ ต่อลูกต่อหลานนะ มีเมตต๋าเป๋นบ้าน ลูกหลานใผอยู่ใก้ก็มีความอบอุ่นใจ๋ เพราะนะ ป้อแม่นะ ผู้เฒ่าผู้แก่ในบ้านในจอง ปู่ย่าต๋าทวด มีความเมตต๋าต่อลูกหลานตันเต้า ปรารถนาดีต่อลูกต่อเต้า ทุกท่านทุกคนนะ แล้วก็มีลูกหลานเป๋นผ้าห่ม เมื่อป้อแม่ปู่ย่าต๋าทวดมีเมตต๋าต่อลูกต่อหลานนะ ลูกหลานเองก็เจื้อถ้อยฟังกำ เป๋นเด็กดีนะ เจื้อถ้อยฟังกำป้อแม่ปู่ย่าต๋าทวดเนาะ เวลาไปไหนก็บอกกล่าวบอกหื้อเปิ้น เปิ้นจะได้บ่เป๋นห่วงเป๋นหานะ ลูกหลานดีนะ เปิ้นว่าเปรียบเหมือนผ้าห่มตี้อบอุ่นนะ ผ้าห่มตี้เฮาไปซื้อต๋ามกาดต๋ามลี ผ้าห่มหนา ผ้าห่มนาโน ผ้าห่มเกาหลี ตี้ว่าอุ่นขนาดไหนเนี่ย บ่เต้าลูกหลานดีเปิ้นว่า ลูกหลานดีนี่ก็เปรียบเหมือนผ้าห่มนะ ยี่ห้อดี คุณภาพดีนะ เยียะหื้อป้อแม่ก็มีความอุ่นใจ๋ มีความอุ่นใจ๋ บ่สร้างความเดือดเนื้อฮ้อนใจ๋หื้อกับป้อแม่ เข้ามาสู่บ้านสู่จองเยียะกะเนาะ เนี่ยเปิ้นฮ้องว่า มีลูกหลานเป๋นผ้าห่มนะ ลูกหลานดีก็เหมือนเป๋นผ้าห่ม แล้วก็สำคัญมีอารมณ์แจ่มใสนะ มีอารมณ์แจ่มใส คนอารมณ์ดีก็เยียะหื้อสุขภาพจิตดี สุขภาพร่างก๋ายก็ดี กิ๋นข้าวลำน้ำลงนะ อย่างเกยอู้เกยจ๋านะ กับศรัทธา ไปหลายครั้งหลายคราเนาะ ว่า โอ้ ก๋านตี้คนเฮานี่จะมีอายุมั่นขวัญยืน มันก็ต้องเกี่ยวพันตึงก๋ายและใจ๋นะ สุขภาพใจ๋ก็สำคัญ สุขภาพร่างก๋ายก็นะ สอดคล้องนะ ไปตวยกั๋นอย่างนี้เนาะ เพราะฉะนั้นก๋านตี้เฮามีอารมณ์แจ่มใสนะ ก็ถือว่าเป๋นส่วนสำคัญในก๋านทำหื้อคนเฮาเนี่ยมีอายุมั่นขวัญยืนนะ อารมณ์แจ่มใสก็บ่เยียะหื้อจิตของเฮาเนี่ยบ่ขุ่นข้องนะ บ่กังวล บ่เป๋นตุ๊กข์เนาะ บ่เป๋นตุ๊กข์ใจ๋ ตึงเรื่องในอดีตและอนาคต ก็เยียะหื้อสุขภาพจิตดี นี่ สูตรห้าอย่างนะ มีวาสนาเป๋นทุน มีบุญเป๋นยา มีเมตต๋าเป๋นบ้าน มีลูกหลานเป๋นผ้าห่ม มีอารมณ์แจ่มใส นี่ สูตรยาอายุวัฒนะนะ ของคนตี้จะหื้อมีอายุยืนเน่อ ศรัทธาญาติโยมตังหลาย เอาไปผสม เอาไปผสมไปปรุงยาแล้วก็นะ ใจ๊ในชีวิตประจ๋ำวันของเฮาเนาะ ก็ตะกี้ได้อู้ได้จ๋าไปว่า ตะคืนนี้ในนามรายก๋านสิริธรรมกำเมือง ก็เป๋นเจ้าภาพนะ ในก๋านเตสน์และสวดพระอภิธรรมนะ หื้อแม่เหลี่ยม ลือชัย โยมมารดาโยมแม่ของหลวงป้อพระครูอุดมสิริทัศน์ หลวงป้อก็ฝากนะ อนุโมทนาขอบคุณศรัทธาญาติโยมท่านผู้ฟังรายก๋านสิริธรรมกำเมืองทุกผู้ทุกท่านเน่อนะ อนุโมทนาบุญตวยกั๋น ตะคืนพระอาจ๋ารย์ก็ อาตมาก็ไปเป๋นตั๋วแทน ก็มีศรัทธาตี้เปิ้นฟังรายก๋านสิริธรรมกำเมืองนะ ตี้ลำปางก็ไปร่วมกั๋นหลายผู้หลายท่านนะ ตี้โทรมาในรายก๋านก็มีตี้จ๋ำได้นะ ตังใผแม่น้อยโตกหัวจ๊างก็ไปนะ ไปแหม หลายผู้หลายท่าน ตี้บ่ได้โทร แต่เปิ้นฟังรายก๋านเปิ้นก็มาเฉลยกั๋นตะคืนก็มีหลายอยู่นะ และก็วันนี้แหมนะ วันนี้นะ ใผแหมแม่น้อยตะโทกก็ไปนะ วันนี้นะ หลายผู้หลายท่านตี้ฟังรายก๋าน ฮู้ข่าวสารว่านะ โยมแม่ของหลวงป้อพระครูอุดมสิริทัศน์ได้ถึงแก่กรรม ได้มรณกรรมไป ก็ไปร่วมส่งสการตานคาบกั๋น วันนี้ก็เป๋นตี้เสร็จสิ้นเรียบร้อย บัวละมวลนะ ได้บุญกุศลกั๋นหมดนะ วันนี้ก็ได้รับเมตต๋าสมณธรรมจากนะ พระมหาเถระ พระเถรานุเถระ วันนี้โดยก๋านนำของพระเดชพระคุณท่านเจ้าคุณพระวิสุทธิธรรมาภิราช หลวงป้อรองเจ้าคณะจังหวัดลำปาง เมตต๋ามาเป๋นประธาน หลวงป้อเจ้าคณะจังหวัดนั้นติดศาสนกิจนะ บ่สามารถมาได้ แต่เปิ้นก็เมตต๋ามาโปรดแสดงธรรมนะ ในค่ำคืนวันตี้ 7 เป๋นตี้เรียบร้อยละนะ วันนี้หลวงป้อรองเจ้าคณะจังหวัดพร้อมด้วยหลวงป้อนะ พระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง พร้อมด้วยพระเถระจ๋ำนวน 34 รูป ศรัทธาญาติโยมตังหลายนะ พระสงฆ์องค์เจ้าล้วนแต่เป๋นผู้ตี้มีความเคารพนับถือ และก็เป๋นสหธรรมิกนะ ของหลวงป้อพระครูอุดมสิริทัศน์ เป๋นทั้งผู้บังคับบัญชาของหลวงป้อ เป๋นทั้งผู้ใต้บังคับบัญชาในเขตต๋ำบลตุ้งฝายก็ดีนะ และก็ตี้เคารพนับถือกั๋น เป๋นลูกศิษย์ลูกหากั๋นก็มีนะ 34 รูปมาครบนะ บ่ขาดสักรูปสักต๋น และก็บ่ได้ส่งตั๋วแทนเลยนะ เมตต๋ามาด้วยตั๋วเองนะ เพราะว่าหลวงป้อพระครูอุดมสิริทัศน์นะ เปิ้นก็เป๋นพระเถระตี้มีความเมตต๋าธรรมนะ และก็มีความอ่อนน้อมถ่อมต๋น เวลามีก๋านมีงานนะ วัดเหนือวัดใต้นะ เปิ้นหลวงป้อก็นะ บ่ติดภารกิจอันใด หลวงป้อไปด้วยตั๋วเองตลอดนะ เพราะฉะนั้นเวลางานของหลวงป้อก็พระมหาเถระเปิ้นก็หันอุปการะคุณต่อกั๋นเนาะ ก็ได้มาโปรดเมตต๋า และนอกจากนั้นนะ หลวงป้อพระครูอุดมสิริทัศน์ พร้อมด้วยลูกหลานของแม่เหลี่ยม ลือชัย ก็นิมนต์สามเณรจากโรงเรียนวิสุทธิวิทยากรนะ แหม รวมกับพระสงฆ์ กับพระเณรในเขตต๋ำบลตุ้งฝาย วัดมิ่งเมืองมูลตวย รวมจ๋ำนวน 27 รูปนะ สามเณร 27 รูป และก็บวชหน้าไฟลูกหลานของยายเหลี่ยมแหมแปดท่าน โอ้ หนักหลายวันนี้ ยายเหลี่ยมได้บุญกุศลหลายวันนี้นะ สามเณรนะ ตุ๊ก 30 ป๋ายนะ วันนี้จุงลากปราสาทนะ ปราสาท สังขารของแม่เลี่ยมลือชัยจากวัดศรีภูมิมาไปสู่ฌาปนสถานนะ ยาวเป๋นเส้นเป๋นสาย มีแต่พระสงฆ์องค์เจ้า และก็ติดต๋ามลำตวยศรัทธาญาติโยมนะ ตังหลาย นักหลายนะ อันนี้ก็ถูกต้องต๋ามวัฏจักรนะ เป๋นไปต๋ามวัฏจักร ถูกต้องละนะ เปิ้นว่าคนหนุ่มนะ จูงคนเฒ่าเข้าป่าจ๊านะ ถ้าตังลำปางเปิ้นฮ้องว่าคนหนุ่มจูงคนเฒ่าเข้าป่าเหี่ยว นะ เป๋นไปต๋ามวัฏจักรเนาะ เออ คนเฒ่าเปิ้นก็เกิดก่อน มีประสบก๋ารณ์ก่อน และก็นะ ล่วงโรยต๋ามวัย และก็หมดอายุขัยในตี้สุด เออ คนหนุ่มก็ไปส่งสก๋ารตานคาบกั๋น มันเป๋นไปต๋ามหลักสัจธรรม ธรรมชาติถูกต้องละเนาะ และก็ในปัจจุบันนี่ก็มีบ่น้อยนะ คนเฒ่าจูงคนหนุ่มเข้าป่าจ๊า เออ ก็มีอยู่ อันนี้มันก็ด้วยนะ อุบัติเหตุนะ อุบัติเหตุตี้เข้ามาตัดรอน เปิ้นฮ้องว่ากรรมตัดรอนเนาะ เออ ก็ทำหื้อด่วนจากกั๋นไปนะ ก่อนวัยอันควรนะ ใจ๊จีวิตบ่ครบนะ บ่ครบห้าวัย เปิ้นว่าวัยพบ วัยพึ่ง วัยเพียรเนาะ วัยพัก แล้วก็วัยพราก นี่ ถ้าคนเฮานี่จะใจ๊จีวิตหื้อมันครบ ต้องหื้อครบห้าวัย บางพ่องนี่ก็นะ เหมือนกับเฮาต๋ามกมต๋ามตะเกียงนะ ก๋างถ้ำก๋างแจ้ง เวลาลมมันมาปั๊ดนะ ก็เยียะหื้อนะ ตะเกียงนั้นมันดับไป อันนี้มันก็ฮ้องว่ากรรมมาตัดรอนนะ เป๋นอุบัติเหตุนะ จากไปด้วยนะ วัยอันควรนะ จะด้วยโรคภัยไข้เจ็บก็ต๋าม หรือด้วยอุบัติเหตุนะ ตางก๋านเดินทางก็ต๋ามนะ อันเนี้ยมันก็เป๋นไปได้ตังนั้นเนาะ เพราะนะ เพราะกรรมนะ เพราะกรรมลิขิตนะ ศรัทธาญาติโยมตังหลายนะ บัดนี้ก็ได้เล่าสู่กั๋นฟังเนาะ วันนี้ก็ไปส่งสก๋ารตานคาบนะ ยายเลี่ยมลือชัย ท่านอาจ๋ารย์พระมหาสมชาติ ก็อยู่ร่วมงานตวยกั๋น จ้วยงานครูบาอาจ๋ารย์ตวยกั๋น แล้วก็มีท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ ท่าน ผอ. สถานีวิทยุนะ 104.5 คลื่นวัดฝายหินก็มานะ เปิ้นก็มานะ เพราะว่าก็ได้เกาะเกี่ยวลิงก์สัญญาณรายก๋านสิริธรรมกำเมือง นำเอาธรรมกำเตสน์ของหลวงพ่อพระครูอุดมสิริทัศน์นะ ผ่านคลื่นสถานีวิทยุ 106.5 ไปสู่ 104.5 นะ ศรัทธาตางเจียงใหม่ก็ได้ฟังเป๋นประจ๋ำนะ หลวงพ่อเปิ้นก็ ท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ก็หันนะ ซึ่งอุปการะนะ คุณซึ่งกั๋นและกั๋นเนาะ เมื่อ 2 เดือนก่อนนี้ก็นะ โยมป้อของท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ก็ได้นะ ล่วงลับดับขันธ์ไป ก็หลวงพ่อพระครูอุดมสิริทัศน์ก็ไปฮ่วมบุญกั๋นจะอี้เนาะ นี่ศรัทธาญาติโยมตังหลายนะ เปิ้นว่าน้ำบ่อน้ำคลองยังเป๋นรองน้ำใจ๋ น้ำไหนๆ สู้น้ำใจ๋ตึงบ่ได้นะ น้ำใจ๋นี่เป๋นน้ำบริสุทธิ์ผุดผ่องเนาะ ตี้เฮาควรมีหื้อกั๋นและกั๋นจะเอี้ยเนาะ เออ ควรมีหื้อกั๋นและกั๋น แล้วเฮาก็เกื้อกูลซึ่งกั๋นและกั๋นนะ ไปหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนะ คนตี้เปิ้นได้สูญเสียบุคคลอันเป๋นตี้ฮักตี้เกี่ยวข้องนะ มีความผูกพันสัมพันธ์ต่อกั๋นนี่นะ ก็เป๋นธรรมดา เวลาเฮาเกิดความโศกเศร้าเสียใจ๋นะ จากบุคคลอันเป๋นตี้ฮักไปเนาะ เฮาก็มีความอาลัยหาเป๋นธรรมดา แต่สิ่งตี้จะมาบรรเทาความอาลัยนะ ความอาลัยความเสียใจ๋ของกั๋นได้ก็คือความมีน้ำใจ๋นะ ความมีน้ำใจ๋ซึ่งกั๋นและกั๋นนะ วันนี้ก็ครูบาอาจ๋ารย์หลายผู้หลายท่านเปิ้นก็มานะ และก็ก่อนตี้จะส่งสก๋ารตานคาบวันนี้นะ ก่อนนั้นก็มีครูบาอาจ๋ารย์มาหื้อก๋ำลังใจ๋หลวงพ่อ ก็หลายผู้หลายท่านนะ ในโอกาสนี้ก็อาตมาภาพในนามนะ ศิษยานุศิษย์ของหลวงพ่อพระครูอุดมสิริทัศน์ก็ต้องขอกราบขอบพระคุณในเมตตาธรรมของพระมหาเถระนะ พระเถรานุเถระตี้ได้เมตตา มาเป๋นต๋นนิมนต์ก็ดี ได้มาร่วมนะ ในพิธีมาเป๋นเจ้าภาพในก๋านเตสน์และสวดทุกค่ำคืนก็ดีนะ มาฮ่วมฮอมผ้าไตรปัจจัยนะ หื้อก๋ำลังใจ๋หลวงพ่อก็ดี ก็ต้องขอกราบ ขอบพระคุณในเมตตาธรรม และอนุโมทนาขอบคุณศรัทธาญาติโยมตังหลายนะ ตี้ได้นะมีส่วนนะร่วมเนาะ ถึงแม้ว่าบ่ได้มานะ ก็ยกมือ 10 นิ้วปัตตาอนุโมทนา ก็ถือว่าได้บุญกุศลเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันพัดตี้ 9 นะ เดือนมีนาคม พุทธศักราช 2566 นะ วันนี้ก็เสียงก็อาจจะแหบจะแห้งไปพ่อง ก็ขอสุมาอภัย เพราะว่าตะเจ๊าวันนี้นี่ก็ไปจ้วยหลวงพ่อนะ ไปจ้วยป้ออาจ๋ารย์ศาสนพิธีกรในก๋านลำดับพะเดียงนะ พะเดียงสงฆ์ ก็คือนะ ได้เจิญศรัทธานะ เจิญศรัทธามาถวายนะ ปัจจัยไทยธรรมแด่พระสงฆ์นะ เนาะ เพราะบางเตื้อบางทีป้ออาจ๋ารย์ศาสนพิธีกรนะ ก็บ่คุ้นเคยกับจื้อพระสงฆ์องค์เจ้านะฮะ โดยเฉพาะนะ ลายนามพระสงฆ์ทรงสมณศักดิ์นี่ จื้อก็จะอ่านยากหน้อยนึ่ง และฉายาก็อ่านยากหน้อยนึ่ง ก็เลยไปจ้วยนะ ไปจ้วยป้ออาจ๋ารย์เปิ้นเนาะ ได้อ่านลำดับลำดาพระมหาเถระนะ ตั้งแต่นะ ทำบุญในภาคเจ๊าตี้ศาลาบำเพ็ญบุญวัดศรีภูมิมา และก็นะ ไปตี้สุสานป่าจ๊า เนาะ ก็กิจกรรมกิจการในวันนี้ก็เสร็จนะ เรียบร้อยไปด้วยดีนะ ก็มีศาสนพิธีกรหลายผู้หลายท่านนะ วันนี้นะ ในนามลูกศิษย์ลูกหาหลวงพ่อตวยเนาะ นะ หลวงพ่อนี่เปิ้นก็นะ เปิ้นมีนะ พรสวรรค์ในเรื่องก๋านขับขานนะ ขับขานทำนองนะ เตสน์ธรรม ค่าวธรรมล้านนานะ โดยเฉพาะทำนองมะนาวล่องของ นี่ หลวงพ่อก็ได้สืบได้เฮียนจากครูบาอาจ๋ารย์ บางท่านศาสนพิธีกรป้ออาจ๋ารย์ก็เป๋นศิษย์สำนักเดียวกั๋นนะ ก็มาจ้วยหลวงพ่อเปิ้นได้มาจ้วยแบ่งเบาภาระธุระของหลวงพ่อนะ จ้วยกั๋นคนละเล็กคนละน้อย ทั้งพระสงฆ์นะ ตี้อยู่ในเขตตำบลตุ้งฝาย ซึ่งเป๋นผู้ใต้บังคับบัญชานะ เจ้าอาวาสทุกวัดนะ ในเขตตำบลตุ้งฝายก็ได้มาจ้วยกั๋นนะ มาจ้วยกั๋นขับเคลื่อนงานบำเพ็ญกุศลหื้อเสร็จสำเร็จไปลุล่วงไปด้วยดีนะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย สำหรับในช่วงตี้สอง เดี๋ยวก็จะได้ฟัง จะไปละไปไหลขึ้นไปตังใดเนาะ ในช่วงตี้สองนะ ตั้งแต่ 4 โมงเถิง 5 โมงแลงนี่ก็จะได้นำเสนอวรรณกรรมล้านนาค่าวซอ ตะวานี้ก็ได้นำเสนอเรื่องกำก๋าดำนะ บทตี้ 4 นะ ซึ่งมีทั้งหมดอยู่ห้าบท นั่นหมายความว่าวันนี้ก็เป๋นบทสุดท้าย บทตี้ 5 ละ จะอวสานแล้วเนาะ เรื่องราวกำก๋าดำนะ ก็บ่ยาวเต้าใดนะ บ่ยาวเต้าใด เดี๋ยวในชั่วโมงตี้สองก็จะได้นะ มาเปิดหื้อกั๋นฟัง สำหรับในชั่วโมงนี้เฮาก็อู้จ๋าปราศรัยกั๋นเนาะ นะ ในภาษากำเมือง สิริธรรมกำเมืองนะ ศรัทธาญาติโยม ต้านสาธุชนตังหลายนะ ก็อู้จ๋ากั๋นนะ ในภาษาธรรมกำเมืองนะ วันนี้ก็ตี้ว่าได้ไปร่วมในงานนี้ก็ โอ้ เฮาก็เข้าใจ๋ความฮู้สึกก๋านสูญเสียเนาะ ตะกี้นะ ศาสนพิธีกรตี้อยู่ฌาปนสถานก็ได้กราบอาราธนาหลวงพ่อพระครูอุดมสิริทัศน์นะ ในฐานะนะ เป๋นตั๋วแทนของลูกหลานของแม่เลี่ยมลือชัยก็มากล่าวนะ กล่าวประวัติก็ดีของแม่เลี่ยม และก็กล่าวขอบคุณพระมหาเถระ และก็ศรัทธาญาติโยมนะ หลวงพ่อก็ด้วยความตื้นตันใจ๋นะ ตี้มีพระมหาเถระ และก็ศรัทธาญาติโยมมาร่วมกั๋นนักกั๋นหลาย และก็ด้วยความผูกพันเนาะ ตี้ลูกนะมีต่อแม่นะ ผู้บังเกิดเกล้านะ หลวงพ่อเปิ้นก็พยายามตี้จะเล่านะ ชีวประวัติของแม่เลี่ยม แล้วก็ในชีวิตในวัยเยาว์ของหลวงพ่อนะ ว่าแต่ก่อนนี่เป๋นจาใดพ่อง โอ้ ก็หลวงพ่อก็เล่าบ่ตันจบสักกำเนาะ ด้วยความตื้นตันนะ ตื้นอกตันใจ๋นะ ก็เป๋นธรรมดาเนาะ แต่ก็เป๋นตี้น่าอนุโมทนานะ ศรัทธาญาติโยม ต้านสาธุชนตังหลาย แม่เลี่ยมลือชัยนี่ก็มีลูกอยู่เก้าคนนะ มีลูกอยู่เก้าคน นะ ป้อวันซึ่งเป๋นกู้บุญของเปิ้นเนี่ย เป๋นสามีก็ได้ นะ ล่วงลับดับขันธ์ไปเมื่อวัยอายุ90 นะ ก็เมินละหลายปี๋ดีดัก มีลูกอยู่เก้าคน นะ ลูกก็ได้ต๋ายจากละไปสี่ เหลือห้า นะ แล้วก็ นะ ในลูกของเปิ้นนั้น ลูกบ่าวตึงสองคน นะ ลูกบ่าวของแม่เลี่ยมตึงสองคน แม่เลี่ยมเนี่ยเป๋นคนมีจิตใจ๋เมตต๋า และก็เสียสละแก่ส่วนรวม นะ ได้นำกุลบุตรลูกของเปิ้น นะ ซึ่งเป๋นลูกบ่าว นะ โดยปกติคน นะ ทั่วไปผู้เป๋นป้อเป๋นแม่ก็หวังจะได้เปิ้ง นะ ได้เปิ้งแฮงลูกบ่าวเนาะ เอาไว้อยู่สืบแตนเฮือน นะ ได้ไว้เลี้ยงดูยามแก่เฒ่า นะ แต่ว่าแม่เลี่ยมเนี่ยเป๋นคนมีจิตใจ๋ตี้เมตต๋าเสียสละ หันแก่ นะ ประโยชน์ของพระพุทธศาสนา ยกลูกเป๋นตานนะ ศรัทธาญาติโยมตังหลาย สนับสนุนหื้อลูกบ่าวของเปิ้นตึงสองคน นะ คือหลวงพ่อพระครูอุดมศิริทัศน์ก็ดี นะ พระหลวงป้อผ้าเหลือง นะ สุจิตโต น้องบ่าวของหลวงพ่อพระครูอุดมศิริทัศน์ก็เข้ามาบวช นะ ในบวรพระพุทธศาสนา หลวงพ่อพระครูอุดมศิริทัศน์นี่บวชตั้งแต่น้อยนะ เป๋นขยมแล้วก็บวชเป๋นเณร บวชเณร ครบอายุ นะ เป๊ก นะ เป๋นตุ๊เป๋นสงฆ์ก็เป๊กเป๋นตุ๊เจ้า นะ แล้วก็ นะ หลวงพ่อครองผ้าเหลืองมาจ๋นเถิงปัจจุบัน นะ แล้วก็น้องบ่าวของเปิ้นนี่ก็มาบวชต๋อน นะ อายุ นะ ก็ครองฆราวาสมา นะ หลายปี๋เมินละ นะ แล้วก็สละเข้ามาบวชในพระพุทธศาสนา นะ แม่เลี่ยมนี่ก็ถือว่าเป๋นคนมีจิตใจ๋เสียสละเนาะ มอบลูกเป๋น นะ ตานในบวรพระพุทธศาสนา หื้อเป๋นศาสนทายาท นะ ผลิต นะ ผลิตกุลบุตรหื้อเป๋น พุทธสาวก นะ ของพระพุทธเจ้า ได้ศึกษาเล่าเรียนหลักพระธรรมวินัย และนอกจากนั้น นะ หลวงป้อพระครูอุดมศิริทัศน์ นะ ถูกผลิตโดยแม่เลี่ยมลือชัย แล้วหลวงพ่อก็ผลิตลูกศิษย์ลูกหา นะ ตี้เป๋นพระสงฆ์องค์เจ้า ซึ่งนึ่งในหั้นอาตมาภาพเองก็เป๋นลูกศิษย์ลูกหาหลวงพ่อพระครูอุดมศิริทัศน์ ตี้เปิ้นได้สนับสนุน นะ หื้อก๋านศึกษาทั้งบาลี และก็ นะ นักธรรมบาลี และก็อุดมศึกษา นะ เนี่ย ศรัทธาญาติโยมตังหลาย นะ ยิ่งบ่าเดี่ยวซ้ำฮ้ายเนาะ ศรัทธา คนเป๋นป้อเป๋นแม่ นะ จะมีลูกนี่ก็น้อย นะ มีลูก นะ ครอบครัวจะมีลูกสักคนนี่ก็ นะ บางเตื้อก็แทบจะบ่มี นะ มีลูกนึ่งคน นะ เป๋นป้อจาย เปิ้นก็ฮักก็หวง นะ บ่ใค่หื้อลูกมาบวช เนาะ แต่สมัยก่อนนี่ โอ้ เปิ้นใค่หื้อลูกเต้ามีก๋านศึกษา ก็ส่งมาฮ่ำมาเฮียน มาอยู่กับวัดกับวา มีโอกาสได้ศึกษา ฮ่ำเฮียนเขียนอ่าน นะ ก็เป๋น นะ คนดีมีความฮู้ เนาะ เป๋นคนดีมีความฮู้ นะ วันนี้ก็ เฮาก็ได้มาพิจารณา นะ เถิงเรื่องเกี่ยวกับก๋านเกิดแก่เจ็บต๋ายเนาะ มันเป๋นสัจธรรม นะ เพราะฉะนั้น เฮาท่านตังหลายก็ต้องมีสติเนาะ มีสติเป๋นเครื่อง นะ ปลุก นะ เป๋นเครื่องปลุกจิตปลุกใจ๋ของตั๋วเก่า นะ บ่หื้อ นะ จ๋มปลักอยู่กับอดีต เนาะ ถ้าเฮามัวกึ๊ดแต่ในเรื่องในอดีตตี้ผ่านมา นะ นะ กึ๊ดเมื่อใดก็ตุ๊กข์เมื่อนั้น นะ ก็ทำหื้อจิตใจ๋นั้นมันขุ่นมัว นะ ขุ่นมัว และก็บ่เป๋นปัจจุบัน นะ จิตใจ๋ก็ห่อเหี่ยวตุ๊กข์อยู่หั้น นะ ตุ๊กข์อยู่หั้น บ่ปล่อย นะ บ่ปล่อยจิตอัน บ่ปล่อยวาง นะ บ่ยอมปล่อยวาง กลับไปสู่อดีต นะ หรือฝันเถิงเรื่องราวในอนาคตจ๋นเกินไป นะ ถ้าคนมีสติอยู่กับปัจจุบันเนี่ย นะ สตินี่ก็จะเป๋นเครื่องปลุก นะ หื้อเฮาเนี่ยตื่นอยู่ตลอดเวลา เปิ้นฮ้องว่าชาคโล นะ เป๋นผู้ตื่น นะ เป๋นผู้รู้ผู้ตื่น นะ อยู่กับปัจจุบัน นะ ก็ต้อง นะ มีสติอยู่กับปัจจุบันเนาะ เฮาบ่ประมาท นะ ในก๋านดำเนินชีวิต เนาะ จะทำอะหยังก็ต๋ามแต่ก็หื้ออยู่กับปัจจุบัน ฮู้ว่าต๋อนนี้เฮากำลังวิตกกังวลก็หื้อฮู้ นะ ฮู้ว่าเฮากำลังโขดก็หื้อฮู้ว่าโขด นะ หลงก็ฮู้ว่าหลง โลภก็ฮู้ว่าโลภเนี่ย อย่างอี้เนี่ย เปิ้นฮ้องว่ามีสติอยู่กับปัจจุบัน ก็เป๋นปกติธรรมดา หน้าใจ๋นี่เหมือนลิง เปิ้นว่ามันบ่อยู่กับตี้ อาจจะเผลอไผลไปพ่อง มันก็ตั๋วอยู่นี่ ใจ๋อยู่ตี้อื่น กึ๊ดเถิงเรื่องราวในอดีตก็เป๋นประจ๋ำอยู่แล้วนะ แต่สิ่งตี้เฮาน่าภาคภูมิใจ๋กว่าก็คือว่า นะ เมื่อเฮาฮู้ว่า เออ เฮากำลังกึ๊ดอยู่ นะ กำลังฮู้ว่าตั๋วเก่ากึ๊ดเถิงเรื่องในอดีตก็ดึงกลับมา นะ หื้อมาอยู่กับปัจจุบัน นะ บ่ป่อยจิต บ่ป่อยใจ๋ไหลไปต๋ามกระแส นะ อันเนี้ยก็ทำหื้อเฮานั้น นะ ครองต๋นครองตั๋ว นะ อยู่กับสติ นะ หื้อมีสติอยู่กับปัจจุบัน พระพุทธเจ้า นะ เปิ้นได้ตรัสบทนึ่งไว้ว่า อตีตัง นันวาคมัยยะ นปฏิกังเข อนาคตัง นะ อย่าหวนละห้อยหาอดีตตี้ผ่านไปแล้วเนาะ อดีตอย่าละห้อยหา อนาคตอย่าเพ้อฝันเนาะ เพราะปัจจุบันนั้นสำคัญที่สุดนี่กะเนาะ เออ ปัจจุบันนั้นสำคัญที่สุดเนาะ ปัจจุบันนั้นคือความจริงนะ อดีตนั้นเป๋นเพียงแค่ความทรงจ๋ำ มันผ่านมาแล้ว แก้ไขบ่ได้ บางท่านก็ถามว่าพระพุทธพจน์นะ ตี้ในภัทเทกรัตสูตรนะ ภัทเทกรัตนสูตรเนี่ย ตี้เฮาจั่งฟังพระสงฆ์เปิ้นสวดนะ ห้ามคนเฮากึ๊ดเถิงอนาคต ใจ้หรือไม่ เอ๊ะ เปิ้นว่า อันแสดงว่าเฮาบ่ควรมีก๋านวางแผน บ่ใจ้กะ อันบางพ่องก็ต้องว่าคนเฮาจะเยียะหยังต้องมีแผน แต่ถ้ากำสอนอย่างอี้เนี่ย บ่หื้อกึ๊ดเถิงอนาคต เออ แสดงว่าก็ต้องมีก๋านวางแผน มันก็ คำตอบก็คือว่าพระพุทธเจ้าบ่ได้ห้ามนะ บ่ได้ห้ามกึ๊ดวางแผนอนาคตนะ ด้วยปัญญา แต่พระองค์เตือนว่าอย่าฝันเถิงนะ อนาคตต๋ามอำนาจของตัณหาและทิฏฐิ นั่นหมายความว่าก่ำลังอยู่ปัจจุบัน แต่ฝันไปไก๋ ฝันว่าอยากจะรวย อยากจะถูกหวย มันก็เยียะหื้อปรุงแต่งจิตของเฮาเนี่ยนะ เป๋นไปต๋ามอำนาจแห่งกิเลสตัณหา อยากมี อยากเป๋น อยากได้ อยากรวยนะ คนเฮาถ้าใจ๊ปัญญานะ กึ๊ดวางแผนหรือตั้งจิต กึ๊ดอธิษฐานเถิงอนาคตตี้ดีกว่านี้ได้นะ เฮาก็บ่ควรคาดหวังนะ ด้วยอำนาจแห่งตัณหาหรือความอยากนะ ขอเพียงว่าเฮาทำปัจจุบันนะ ทำเหตุนะ ในปัจจุบันนี้หื้อดี ทุกคนก็จะมีสิทธิ์นะ เถิงชัยชนะในวันข้างหน้า ทุกคนมีสิทธิ์แห่งความสำเร็จในวันข้างหน้า เพราะปัจจุบันนั้นเฮาทำไว้ดีเนาะ เพราะปัจจุบันนั้นเฮาทำไว้ดี บางคนเนี่ย เพ้อฝันนะ เหมือนกับคนตี้ซื้อหวยเนี่ยนะ ศรัทธาญาติโยมตังหลาย ซื้อหวยซื้อลอตเตอรี่แล้วเนี่ย ก็หวังตี้ว่า โอ้ วันพูกรวย พรุ่งนี้รวยนะ หรือว่าวันนะ หวยออกจะรวยละ แล้วก็บ่ทำอะหยังเลยนะ นั่งแต่รอว่าจะวันหวยออก ว่าตั๋วเก่าจะรวย คนแบบนี้เปิ้นก็ฮ้องว่าหากิ๋นกับความฝัน หากิ๋นกับความฝันนะ หลีกเลี่ยงก๋านทำงานตี้ลำบากนะ ชีวิตก็บ่ควรขึ้นอยู่กับก๋านเสี่ยงโชคนะ ไปตลอดเนาะ ชีวิตตี้แท้จริงนั่นก็ต้องเหมือนเกมกีฬา เจ้น ฟุตบอล มันก็ยังมีก๋านมีชนะ แม้ก๋านเล่นกีฬาตี้มีก๋านแป๊ ก๋านก้าน ก๋านชนะนะ นั่นนะ มันก็มีความแตกต่างกั๋นอยู่เนาะ ตี้สำคัญคือคนตี้ซื้อหวยซื้อลอตเตอรี่ บ่มีสิทธิ์ตี้จะก๋ำหนดว่าหื้อตั๋วเก่าจะก้านหรือจะชนะ บ่สามารถก๋ำหนดเองได้ ทั้งนี้ขึ้นอยู่กับผลตี้มันออก คอนโทรลบ่ได้เนาะ บังคับมันบ่ได้ แต่นักกีฬานี่ ศรัทธาญาติโยมตังหลาย มันต่างกั๋นลอ นักกีฬานี่จะก้านหรือชนะ มันขึ้นอยู่ตี้ความพยายาม อยู่ตี้ก๋านกระทำของผู้เล่นเนาะ ถ้ามีก๋านฝึกซ้อม ขยันนะ ขยัน เขาก็มีสิทธิ์ตี้ชนะ มันก็ ศรัทธาญาติโยมตังหลาย ยิ่งเตรียมตั๋วมาดี ฝึกฝนมาดีนะ หมั่นออกก๋ำลังนะ หมั่นฝึกซ้อมก่อนแข่ง ก็มีโอกาสตี้จะชนะนะ แต่ถ้านะ ฝันอย่างเดียวนะ ฝันอย่างเดียวนะ บ่ซ้อมบ่หยัง ก็บ่สามารถจะชนะได้ แต่ถ้าซ้อมตวย มีความใฝ่ฝัน สร้างแรงบันดาลใจ๋หื้อกับตั๋วเก่าว่า เฮาต้องชนะ อี้นะ เฮาต้องชนะ แล้วก็หมั่นฝึกฝนตวย อย่างอี้เนี่ยมันจะสนับสนุนนะ ศรัทธาญาติโยมตังหลาย สนับสนุนหื้อเฮานั้นไปสู่ความฝันนะ ไปสู่ชัยชนะได้ นี่ สุภาษิตจีนเนี่ยเปิ้นได้ว่าไว้ว่า ก๋านเดินทางไก๋หมื่นลี้ ถ้าเฮาเริ่มก้าวแรกตรงจุดตี้เฮายืนอยู่ ก๋านก้าวไปหาเป้าหมายในอนาคต ก็เริ่มจากนะ ความเป๋นจริงในปัจจุบันนะ เฮาจัดก๋านกับอนาคตบ่ได้ เพราะอนาคตมันยังบ่มาเถิงเตื้อ มันยังบ่เกิดขึ้นเตื้อ แต่สิ่งตี้อยู่ภายใต้ก๋านควบคุมของเฮาก็คือสถานก๋ารณ์ปัจจุบันนั่นเองเนาะ เฮาจัดก๋านกับปัจจุบันด้วยก๋านใจ๊สติ ใจ๊สัมปชัญญะเนาะ สติก็คือก๋านใส่ใจ๋อยู่กับปัจจุบัน สัมปชัญญะคือก๋านฮู้เนาะ เท่าทันความเป๋นจริง ฮู้เท่าทันความเป๋นจริง ถามว่าปัจจุบันคืออะหยัง ก็ตอบว่าปัจจุบันก็คือขณะปัจจุบัน นาทีปัจจุบัน วินาทีปัจจุบัน ก็คือขณะนี้ ถ้าใจ๋เฮามันล่องลอยนะ ก็ต้องดึงกลับมาสู่ปัจจุบัน นั่นคือก๋านผ่ออะหยังก็ต้องผ่อหื้อหัน หันก็หื้อหันต๋ามความเป๋นจริง ฟังอะหยังก็ขอหื้อมันได้ยิน ได้ยินต๋ามความเป๋นจริง เสียงนกก็ฮู้ว่าเสียงนก เสียงรถก็ฮู้ว่าเสียงรถ เสียงอู้ก็ฮู้ว่าเสียงอู้ นะ หื้อฮู้ต๋ามความเป๋นจริง แต่คนทั่วไปนั้นบ่เป๋นจาอั้นเนาะ เขาผ่อเพียงแค่ผิวเผินนะ บ่แตงทะลุนะ หื้อมันเถิงนะ หน้าฉากหลังฉากเนาะ จึงยึดติดกับเรื่องไร้สาระนะ ใจ๋ก็เลยโดนอะหยัง โดนมายาครอบงำ โดนมายาครอบงำ ก็เลยปาหื้อมีอคตินะ เป๋นม่านบังต๋านะ เป๋นม่านบังต๋า อคติก็คือ ชอบเพราะรักใคร่กั๋นนะ ลำเอียงเพราะชอบปอกั๋น ชอบปอกั๋น ชอบปอคนนะ ตี้ฮักกั๋น ลำเอียงเพราะบ่ชอบกั๋น จังกั๋น เพราะสิ่งเหล่านี้นะ เพราะความอคติเนี่ย มันเป๋นม่านบังต๋า ทำหื้อบ่อยู่กับปัจจุบันนะ บ่มุ่งมั่นอยู่กับปัจจุบัน ก็เลยเนี่ยนะ หื้อปรุงแต่งจิตนะ ไปต่างๆ นานา ด้วยอำนาจของกิเลสนะ ของความอยากตังหลายนะ ก็เลยผ่อบ่เถิง ผ่อบ่ทะลุปรุโปร่งเนาะ ต๋ามนะ ตี้พระพุทธเจ้าได้ตรัสไว้ว่า มองสิ่งใดก็บ่หันสิ่งนั้น มองบ่หันก็จึงหลงยึดติดนะ และก็หลงยึดติดก็เลยบ่เยียะหื้อเฮานั้นหลุดป๊นได้นะ ตี้ว่าผ่อบ่หันก็หมายความว่าเฮาผ่อแต่เปลือกนอกนะ โดยบ่หันแก่นแท้ของสิ่งต่างๆ เช่น ผ่อคนก็หันแต่ร่างก๋ายภายนอก เฮาบ่ได้ผ่อเถิงก๋านแยกนะ ว่ากว่าจะเป๋นตั๋วต๋นบุคคลได้เนี่ย มันก็มีธาตุทั้งสี่นะ เข้ามาประกอบกั๋นเข้า ส่วนในเป๋นของแข็งนะ เปิ้นฮ้องว่าธาตุดิน ส่วนตี้เป๋นของเหลวในร่างก๋ายเปิ้นก็ฮ้องว่าธาตุน้ำนะ ส่วนตี้เป๋นลมนะ ในร่างก๋าย ลมดีลมเสีย เปิ้นก็ฮ้องว่าธาตุลม อุณหภูมิในร่างก๋าย ตี้เยียะหื้อชีวิตเฮามีอยู่ เปิ้นก็ฮ้องว่าธาตุไฟนะ ศรัทธาญาติโยมตังหลาย อันนี้เดี๋ยวขออนุญาตเนาะ เจริญปอน ว่าใดแม่ ก่ำลังบรรยายธรรมอยู่ ว่าใดแม่ สาธุ ขอบคุณ ขอบคุณเนาะ เจ้า เจ้า ขอบคุณ ตะคืนปะกั๋นแล้วเนาะ แม่บัวไข เจริญปอน นะ กำเดียวก่อนเนาะ เดี๋ยวจะเปิดโอกาสหื้อศรัทธาได้โทรกั๋นเข้ามา ในช่วงตี้สอง ช่วงแรกนี่มันก็ 3 โมง 55 นาทีละเนาะ อู้ไปก็ม่วนไปเนาะ อู้เรื่องสติ อู้เรื่องสัมปชัญญะความฮู้ตั๋วนี่นะ มันเป๋นสิ่งจ๋ำเป๋นนะ ศรัทธาญาติโยมตังหลายเนาะ เป๋นสิ่งจ๋ำเป๋นของก๋านใจ๊ชีวิตนะ ในทุกๆ วันนี่ขาดละบ่ได้เลยนะ คนมีสตินี่นะ ถ้าบ่มีสตินี่ก็เปรียบเหมือนกับเปิ้นฮ้องว่าเป๋นอะหยัง คนบ่าเดี่ยวก็เป๋นผีบ้าเนาะ เพราะเปิ้นบ่มีสติ บ่มีสติ ใค่อู้หยังก็อู้นะ ใค่ไปไหนก็ไปนะ แม้แต่บางทีเนี่ยความฮู้สึกนี่นะ ยังหลวนน่ะ หลวน ใค่หัววันค่ำก็ก๋ายเป๋นสุขเวทนาแบบหลวนๆ หื้อตกอกตกใจ๋ ทั้งๆ ตี้บ่มีเหตุอันควรตี้จะหื้อก็หื้อ สติหลวนเนาะ ใจ๋บ่อยู่กับเนื้อกับตั๋วเนาะ เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย เรื่องสติสัมปชัญญะ เฮาก็ควรหื้อเกิดขึ้นกับปัจจุบันทุกขณะจิตของศรัทธาญาติโยมตังหลาย ฮู้อะหยังก็หื้อฮู้ต๋ามความเป๋นจริง อย่างได้ยินได้ฟังตี้นะ อาตมาออกรายก๋านอยู่เนี่ยนะ อู้กำใดศรัทธาก็ฮู้ทุกขณะ แม้แต่อาตมาอู้ผิดอู้ถูก ศรัทธาก็ยังฮู้เนี่ย อันนี้เปิ้นฮ้องว่ามีสติในก๋านฟังนะ มีสติในก๋านฟังเนาะ วิธีอยู่กับความจริงเนี่ย เปิ้นว่าหื้อดึงใจ๋ของเฮาเนี่ยมาอยู่กับขณะปัจจุบันเนาะ นั่นคือก๋านนำใจ๋กลับมาอยู่ตี้ตั้งนะ อยู่ตี้ตั้ง ตี้ตั้งเนี่ยเปิ้นฮ้องว่านะ สติปัฏฐานนะ ตี้ตั้งแห่งสตินะ สติปัฏฐานสี่ ก็คือหื้อมาอยู่กับอย่างใดอย่างนึ่ง ในสติปัฏฐานสี่ มีสติในก๋ายเนาะ ก็คือตั๋วเฮาก็ฮู้ว่าขณะนี้ร่างก๋ายมันเป๋นจาใดนะ มันเป๋นจาใด ร่างก๋ายเคลื่อนไหวจาใด อาก๋านอากัปกิริยาเป๋นจาใด ก็หื้อฮู้ตั๋วเก่า เดินก็ฮู้ว่าเดิน ยืนก็ฮู้ว่ายืนนะ นั่งก็ฮู้ว่านั่ง นอนก็ฮู้ว่านอน อย่างอี้เป๋นต้นนะ หื้อสติมาอยู่กับเวทนานะ ความฮู้สึกก็ฮู้สึกต๋ามความเป๋นจริง เอ๊ะ ต๋อนนี้อากาศมันแม่ตอนมันขุ ยิ่งผ่านลัดแดดมาเนี่ยมันฮ้อนนะ ก็ฮู้นะ ฮู้ต๋ามความเป๋นจริงว่ามันเป๋นทุกขเวทนาภายนอกก็หื้อมันฮู้นะ มันฮ้อนตั๋วตังนอก แล้วมาฮ้อนใจ๋ก็ยังฮู้ตวยนะ ว่าใจ๋เฮามันฮ้อน ปาหื้อหงุดหงิดใจ๋ อารมณ์อันใดมันเกิด เฮาก็ฮู้ต๋ามความเป๋นจริงเนาะ หื้อสติมาอยู่กับจิต ความนึกกึ๊ดนะ เฮานึกกึ๊ดอะหยังอยู่ต๋อนเนี้ย ก็หื้อฮู้ต๋ามความเป๋นจริง บ่ใจ้ว่าป่อยมันกึ๊ดฟุ้งซ่านไปติ๊กๆ ไปติ๊กๆ นะ ก๋ายเป๋นว่ามันจูงเฮาไปนะ มันจูง จักจูงเฮาไป ออกไปตังนอก ไปติ๊กๆ ไปไก๋ เตลิดเปิดเปิง แต่ถ้าเฮาดึงสติมาอยู่กับจิตนะ ก็ฮู้เนื้อฮู้ตั๋ว ฮู้คิง เนี่ย กำเมืองเปิ้นว่าฮู้คิง ก็คือสัมปชัญญะนะ ฮู้ตั๋วทั่วพร้อมเนาะ แล้วก็เอาสติมาอยู่กับธรรมนะ มาอยู่กับธรรมเนี่ย เปิ้นฮ้องว่าคุณสมบัตินะ ของจิตนะ คุณสมบัติของจิต เปิ้นว่า บ่ว่าเฮาจะเริ่มพิจารณาจากฐานไหนก็ต๋ามนะ ก๋าย เวทนา จิต ธรรม ตี้ได้ว่าไปตะกี้ เฮาก็สามารถไปเถิงอิสรภาพนะ ของก๋านหลุดป๊นได้ เปรียบเหมือนกั๋นตี้เฮาเข้าไปในว่อในเวียงนะ เข้าไปในเวียงในเมืองเนาะ มีประตู๋สี่ทิศอะ ศรัทธาญาติโยมตังหลาย ประตู๋เข้าเมืองเนี่ยเนาะ มีสี่ทิศ ทิศเหนือ ทิศใต้ ตะวันออก ตะวันตก บ่ว่าคนจะเดินทางเข้าประตู๋ทิศไหนเนาะ จะเข้าตังเหนือนะ เขาก็สามารถเข้าไปสู่ในพระราชวังตี้อยู่ใจ๋ก๋างเมืองได้ เข้าไปตังเหนือตังใต้ก็เข้าได้ ก็เปรียบเหมือนนะ เวียงลำปางเนี่ยมันอยู่ก๋างเมือง อำเภอเมืองเนี่ย จะลุกตังงาวตังเหนือมาก็มาเถิงอำเภอเมืองได้ จะลุกตังแม่เมาะนะ ตังตะวันออกก็เข้ามาในเวียงได้ จะลุกตังห้างฉัตรตะวันตกก็เข้ามาในเวียงได้ จะลุกมาตังใต้ จะเข้ามาในเวียงตังแม่พริกนะ เถินสบปราบ เกาะคา ก็เข้ามาในเวียงได้นี่ ศรัทธาญาติโยม ขณะนี้เวลา 16 นาฬิกา ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์ มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เปิดรับสมัครพระภิกษุสามเณร และคฤหัสถ์จายหญิง บุคคลทั่วไป ระดับปริญญาตรี หลักสูตรพุทธศาสตรบัณฑิต สาขาวิชาพระพุทธศาสนา หลักสูตรรัฐศาสตรบัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จการศึกษาระดับมัธยมศึกษาตอนปลาย ม.6 กศน. ปวช. ปวส. หรือเทียบเท่า ระดับปริญญาโท พุทธศาสตรมหาบัณฑิต สาขาวิชาพระพุทธศาสนา รัฐศาสตรมหาบัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จระดับปริญญาตรีทุกสาขา นอกจากนี้ยังเปิดรับสมัครหลักสูตรประกาศนียบัตร 1 ปี๋ หลักสูตรประกาศนียบัตรพระสอนศีลธรรมในโรงเรียน เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรบริหารกิจการคณะสงฆ์ เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรพระพุทธศาสนา ทั้งบรรพชิตและคฤหัสถ์ หลักสูตรประกาศนียบัตรภาษาล้านนา รับสมัครบุคคลทั่วไป หลักสูตรประกาศนียบัตรบริหารท้องถิ่น สนใจ๋ติดต๋ามลามตวย ติดต่อสอบถามรายละเอียดได้ตี้ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง 054 209 454 ปัญญาโลกัสมิงปัจโชโต ปัญญาเป็นแสงสว่างในโลก มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง คุณกำลังฟังสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ โทรศัพท์ 054 219 526 สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น ลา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  ลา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  ลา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  อเวรา โหนตุ จงเป็นสุข เป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย ลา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  ลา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  ลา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 อัพยาปัชฌา โหนตุ จงเป็นสุข เป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย ลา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 ลา ขอถวายความเคารพพระมหาเถรานุเถระครูบาอาจ๋ารย์ ในรอบตี้สองขอเจริญปอน ศรัทธาท่านผู้ฟังพุทธศาสนิกชนทุกผู้ทุกท่าน ตี้ได้ติดต๋ามรายก๋านสิริธรรมกำเมืองในรอบตี้สองของวันนี้เนาะ นะ คงจะบ่ไหลขึ้นไปตางใด บ่หนีกั๋นไปเตื้อก้าเนาะ กะกำเดียวนะ จะเปิดโอกาสหื้อโทรเข้ามาเนาะ นะ โทรเข้ามานะ เพื่อจะได้ฮู้ว่าศรัทธา เอ๊ะ บ่ลังละตุ๊เจ้าหื้ออู้คนเดียวเหียละก้านะ นะ จะใดก็โทรมาหื้อก๋ำลังใจ๋ มาแนะนำรายก๋านสิริธรรมกำเมืองกั๋นได้ โดยอาตมาภาพพระครูสิริธรรมบัณฑิตเนาะ วันนี้ก็นะ ได้รับเมตตาธรรม ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีคลื่นสีขาวเพื่อชาวประชา และก็เครือข่ายคลื่นสีขาวหลายๆ สถานีนะ ได้ฟังท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นได้อ่านรายจื้อสถานีตี้เป๋นเครือข่าย ได้เกาะเกี่ยวสัญญาณกั๋นเนี่ย โอ้ นักหลายนะ 20-30 สถานี มีแต่เพิ่มขึ้นมาติ๊กๆ นะ อนุโมทนายินดีกับนะ สถานีคลื่นสีขาวเพื่อชาวประชาเนาะ ก็เป๋นประโยชน์แก่ท่านผู้ฟัง จะได้แผ่ขยายกว้างออกไปทั่วแปดจังหวัดล้านนาภาคเหนือ ตี้ได้มีโอกาสรับฟังธรรมะนะ ผ่านคลื่นวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชาเนาะ ก็ได้ฟังรายก๋านไปทั่วเถิงพร้อมๆ กั๋น เปิ้นว่ายิ่งเดิ็กเนี่ย ยิ่งสถานีนะ กว้างขวางออกไปนักนะ กว้างขวางออกไปนัก หวังว่าโอกาสวันตังหน้าเนี่ย ถ้าจะมีโอกาสนะ ได้นะ ได้ปบได้ปะกับศรัทธาญาติโยมในเวลาค่ำคืนนะ กับเปิ้นพ่องเนาะ ทุกวันนี้ก็ออกในช่วง 5 โมงแลงนะ เถิง 6 โมงแลง บ่าเดี่ยวนี้ก็เนี่ย หื้อวงจรชีวิต วงจรก๋านทำงาน วงจรก๋านอะหยังต่างๆ เนี่ย มันก็ต้องปรับไปนะ ปรับไปนะ เพราะว่าเวลาเลิกงานปกติก็เลิก 5 โมงนะ บ่าเดี่ยวนี้บ่ตันละ ต้องมาออกรายก๋านตี้วัดนะ เจริญปอน แม่แก้ว บ่ละกั๋นเตื้อเนาะ แน่ วันนี้ละบ่ได้นะ กำก๋าดำต๋อนจบนะ วันนี้ถ้าละนี่คือพลาดเลยอะ เนาะ เนาะ นี่ ปอนนะ มีศรัทธาคอนเฟิร์มยืนยันมาหนึ่งท่านละว่าบ่ละ บ่ละ จะใดวันนี้ก็จะถ้าฟังวรรณกรรมล้านนาค่าวซอกำก๋าดำต๋อนจบหื้อได้นะวันนี้นะ ครูบาอาจ๋ารย์ไฟ สาธุ ขอหื้อป้อสุขภาพแข็งแรง เจ้า